ครับผม สวัสดีค่ะ สวัสดีครับ ครับพี่น้อง สวัสดีครับ ก็มาเจอกับเราสองคนเขานะครับ กับน้องอ่อนนะครับ กับช่องหนุ่มสาวอินดี้สามอาทิตย์นะครับพี่น้อง ค่ะ พี่น้อง พาพี่น้องมากินมื้อนี้ แกงเห็ดนะ แกงเห็ดครับผมพี่น้อง แกงเห็ดรวมเด้อพี่น้อง อุ้ย เห็ดรวม สีสัน มันเป็นตาแซ่บเบิ่งพี่น้อง มีหลายเห็ดอยู่เลยเนาะ มีหลายเห็ดอยู่ จ้ะ มีเห็ดละโงก แล้วก็เห็ดดินเนาะ บ้านเฮาเอิ้นเห็ดดินเนาะ เห็ดดิน เห็ดละโงก หลายอย่างจ้ะพี่น้อง ป้าเบิ่ง ของฝากจากนครพนมเด้อ อันนี้ก็แม่เพิ่นฝากมาให้นะครับ ฝากน้องมา จ้ะ พอดีน้องเพิ่นกลับไปที่ธุระนะครับ เพิ่นก็เลยฝากมาให้ กินในเห็ดเนาะพี่น้อง โอ้ย สะออน มาเด้อ แต่ว่าผักเฮาบ่ได้ใส่หลายปานใดเนาะ ผักเฮาใส่อย่างเนี้ย มื้อนี้ก็ไอ้หนูแกงใส่ผักสะแงงกับไอ้น้ำยานางเด้อจ้ะพี่น้อง คนๆ เบิ่งนี่ ผู้ใดอยากก็มาเด้อ ครับ พี่น้อง เอฟซี มีตำแจ่วนะพี่น้อง ตำแจ่ว มีแจ่วแล้วก็มีอันหน่อไม้ต้มจ้ะ เอามาแกม วันนี้ก็มา โอ้ย พี่น้องเบิ่งสีสัน มาสีเหลืองคู่กันนะครับมื้อนี้ พี่น้อง สีเหลืองคู่กันมื้อนี้ มีข้าวเหนียวด้วยค่ะ พี่น้อง มาเด้อพี่น้อง ผู้ใดอยากกินแกงเห็ดละโงกกับแกงเห็ดดินรวมผสมกันมา ค่ะ อันนี้ข้าวเที่ยงนะครับพี่น้อง ข้าวเที่ยงนะ อันนี้ข้าวเที่ยงนะ มาค่ะ มาแซ่บๆ นำกัน มาเด้อครับผม ทุกผู้ทุกคนเลย น้ำลายไหล ของแซ่บเนาะ ขอตอนนี้ก่อน หากินยากเด้อพี่น้องนี่ อู้ เห็ดละโงกตัวใหญ่พวกนี้ เอาเห็ดเผิ้ง เห็ดเผิ้งนะครับ มีเห็ดเผิ้ง เห็ดดิน อ๋อ มีหลายเห็ดเลยพี่น้องเอ้ย เห็ดละโงก เห็ดละโงก ไปพี่น้องเบิ่ง ครับ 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 พี่น้องค่ะ มาเด้อ แซ่บๆ นำกัน ครับพี่น้องเอ้ย นัว คุยเผ็ดพี่น้อง สุดยอด นี่เห็ดดินจ้ะ ครับ ครับ จ้ำแจ่ว ครับพี่น้อง แซ่บอีหลีเนาะ ครับ ครับ นี่เห็ดหยัง มาเด้อครับพี่น้อง พี่น้อง สุผู้สุคนนะพี่น้องเด้อ หนูบ่ได้ผ่า ของคักเลยเนี่ย แกงใส่น้ำยานางด้วยจ้ะ มันจั่งข้นๆ นัวๆ แซ่บมาก ครับ ครับ อันนี้ก็บ่ได้ถ่ายตอนสด เอ้ย ตอนเฮ็ดนะ บ่ได้ถ่ายนะครับ ถ่ายแค่ตอนกำลังสิปงหม้อนะพี่น้อง เห็ดเพิ่นก็ห่อให้ใส่ถุงมานะครับ แม่เพิ่นห่อมาจากบ้าน เพิ่นนึ่งมาให้แล้ว นึ่งมาให้แล้ว บ่แม่นเห็ดสดๆ นะครับ เห็ดแบบว่า ล้างก็นึ่งใส่ตู้เย็นไว้อะจ้ะ อ้าว พี่น้องเบิ่ง แซ่บๆ ครับหลาน เห็ดรวม แกงเห็ดรวม แซ่บหลาย ๆ เห็ดเผิ้ง พี่น้อง จ้ำอัน มาเด้อครับพี่น้อง ไอ้พี่น้องอยู่ต่างแดน อยู่ต่างประเทศ เห็นแต่เพิ่นเฮ็ดคลิปหยังวะ เฮ็ดคลิปไอ้เห็ดมันปู เห็ดเหลืองแล้ว พี่น้องเอ้ย คำใหญ่ๆ เด้อพี่น้อง มันสิแซ่บส่ำเห็ดละโงกอยู่บ่ครับ เห็ดมันปูนี่ครับ เห็ดละโงกนี่ โอ้ย สุดยอดแล้วพี่น้องเลย ทั้งแจ่ว เอามาย่างแจ่วก็ได้พี่น้อง แกงนี่แฮงแซ่บ ดอกจุ่มๆ เหลืองๆ มันนะ เห็ดไข่ก็แซ่บเนาะ ป่นนะ ช่วงนี้จะเห็ดออก สะออนเขาเจ้าไปหาเนาะ มักแต่บ่าวต้นกล้าแหละ เพิ่นไปถ่ายตลาดนัดตลอด ช่องบ่าวต้นกล้านะ บ่าวต้น เพิ่นไปถ่ายตลาดนัด โอ้ย ถ่ายแต่ของ มีแต่ของแซ่บๆ แซ่บๆ มาอ้างกัน เห็ดละโงกค่ะ นี่ โอ้ คักๆๆ พี่น้องเอ้ย ข้าวเที่ยงมื้อนี้ เดี๋ยวขออนุญาตใส่มือนะพี่น้องเด้อ เนาะ คำใหญ่ๆ ดอกมัน ดอกมัน โอ้ย มันใหญ่โพด มันใหญ่กว่าบ่วงพี่น้องเอ้ยเนาะ โอ้ย พี่น้องเอ้ย มันใหญ่กว่าบ่วง นั่นนะ กินยากแท้พี่น้องดอก บ่ตายบ่เห็ดนี่ ยอด สุดยอด ของแซ่บอีหลี ของอีสาน หวานจ้อยๆ พี่น้องเอ้ย หวานเนาะ ก็ใส่ดอก ไอ้ดอกสดเนาะ ดอกสด มันจะ พ่อกับแม่ก็ย่านแต่ลูกบ่ได้กินพี่น้องเอ้ย หาเนาะ ครับ หามา ได้น้ำเล็กน้ำน้อยเพิ่นก็หามาให้ลูกกินนะครับ แซ่บมากๆ อันนี้เห็ดปวก เห็ดไข่ก็บ่ได้ตำ เห็ดไข่ก็บ่ได้ตำให้พี่น้องเบิ่งเนาะ มันได้หน่อยเดียวพี่น้อง บ่ได้หลายปานใด เห็ดไข่แม่เพิ่นออกมา เมนูวันนี้เด็ดมากค่ะ ครับ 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 ต้องกินยามมันเที่ยงพี่น้อง แซ่บ ถ้าอยู่บ้านเฮากินอยู่เถียงนานะ โอ้ คักปานหยังพี่น้อง แกงละหด เอ้ย แกงเห็ดละโงก ซดน้ำโกโก้ เอฟซีน้องออนอยู่โรงงานกับ อย่าน้ำลายแตกกันเด้อ บ่ได้หลายเลยเนาะ บ่ได้แกงไปปันเพิ่นกินเนาะ แซ่บๆ ปุ๊บ ครับ ครับ คำเขา สอนเห็นแต่เพิ่นถ่ายลงอยู่บ้านบัดนี้ โอ้ ได้กินแล้วก็มีแฮงแล้วพี่น้องเอ้ย ซื้ออยู่ตลาดนัดจะบ่ไหวพี่น้อง แพงโพด บ่ 10 ดอกกระถุงละ 100 พี่น้องเอ้ย เห็ดละโงก แพง แพง หากินยากเนาะ น้อง ข้าวสิเบิดติ๊บ กินสองคนข้าวสิเบิดติ๊บแล้วครับ ของแซ่บ ของแซ่บ โอ้ย พี่น้องได้กินหยังเที่ยงเนาะครับ ข้าวกับน้ำ ทักทายคอมเมนต์มาได้นะครับผมเด้อ หนุ่มสาวนี่กันนี่แหละ ข้าวเที่ยงก็กินนี่ ตอนแรกมาก็ลุยขายลอตเตอรี่ต่อครับ พี่น้อง ถูกใจหลายพี่น้องเอ้ย จะกินของอะไรถึงแซ่บเนาะ ครับ ลุงเหรอ โอ้ พี่น้อง คนเอาบ่ตอนใหญ่นี่ให้ไปกินนี่ กินเลย กินเลย โอ้ เพิ่นบ่เอาแล้วครับพี่น้อง สละสิทธิ์ พี่น้อง อันนี้เห็ดปวกนะนี่ เห็ดปวกก็บ่ได้ผ่า กัดเลยคำใหญ่ ๆ โอ้ ตายไปเลย กินได้แล้วน้องๆ เอ้ย โอ้ ยอด แซ่บไหม เห็ดปวกนั่นน่ะ หวานจ้อย แซ่บแซ่บ โอ้ น้องเหรอ คักเลย เห็ดปวกของเขาเอิ้นเห็ดปวกตาบเหรอ เห็ดปวกตาบ หวานเลย เห็ดละโงกพี่น้องเอ้ย หวานจ้อยๆ เลย จับเห็ด ดอก ดอก ดอกจุ่มๆ เนาะ ดอกจุ่ม ไอ้เห็ดหยังวะ จุ่มแล้วครับ เอ้ย เห็ดดินบ่ จับให้พี่น้องเบิ่งเลยสิ ซดได้ปะเนี่ย ซดน้ำมันพร้อมพี่น้องแซ่บ ครับ ครับ เต็มปากเต็มคำพี่น้องเอ้ย แซ่บหลาย เอาไปนี่ ตีนเห็ดละโงกไง กัดถึงไง เอาไหมลอง เอาเลย กัดตัว หมดหลายคำเนาะ เห็ดละโงก เห็ดละโงกพี่น้องเอ้ยนะ แซ่บมาก แกงใส่น้ำยานางข้น ๆ คักเลย เมนูมันนี่พี่น้องเอ้ย แกงใส่ผักขะแยง เผ็ดแล้วเด้อ บัดนี้พี่น้องเอ้ย ขนาดบ่ได้ใส่บักเผ็ดกัดเลยนะเนาะ ตำเผ็ด ตำบักพริก จ้ำ แซ่บมากๆ พี่น้องเอ้ย ไปหลายคำเลยได้หนู สุดยอด มาเด้อสาวลาว สาวลาวชวนชิม สาวลาวชวนชิมนี่มันก็กินแซ่บขนาดไหน สาวลาวชวนชิมนี่ เอามาพี่สมโอ พี่สมโอ แกงเห็ดรวมจ้า พี่สมโอ มาเด้อพี่สมโอ ได้กินแล้วบอกเห็ดละโงกนะ เออ คนนครกันเหรอ เขาเจ้าอันถ่ายลงเนาะ สะออนเนาะ เขาเจ้าไปเก็บเห็ดละโงกเลย โอ้ย มีทั้งอันดอกขาวดอกเหลือง มักแต่ดอกเหลืองมาจ้ะพี่น้องเอ้ย คือสิบ่ได้กินนะเขาดอกปีนี้ครับพี่น้อง บ่ได้ไปเก็บนะเพิ่น มันอยู่บ้านบ่ครับ เหลืองก็เริ่ม ริ่มออกแล้วพี่น้อง แซ่บมาก คำนี้จ้ะ ดอกจุ่มๆ ขออนุญาตใช้มือพี่น้อง มันตอนใหญ่ตีนมัน อันนี้ตีนเห็ดไอ้ เห็ดละโงก เห็ดละโงก พี่น้อง ตีนมัน หวานจะจ้อยไปเลยครับ เดี๋ยว คำใหญ่เลยพี่น้องเลย ฟินเลย ครับ น้องเอ้ย แซ่บหลาย แซ่บๆ ป้าทานเป็นไงพี่น้องเอ้ย อ๋อ โอ้ย จะเมือหาเห็ดเด้ น้องเอ้ย ถ้าใครได้กลับช่วงนี้เนาะ หาเห็ดเนาะ ผู้ใดมีค่าน้ำมันก็ส่งค่าน้ำมันมาให้นะครับ เดี๋ยวจะเก็บเห็ดมาฝาก จะขอค่าน้ำมันเด้อพี่น้องเด้อ ไปกลับก็บ่หลายแล้วพี่น้อง 3,000 กว่านี่นะครับ 3,000 กว่าบาท คำนี้เห็ดเผิ้ง สะออนเนาะ หวาน อยากไปหาอีหลีได้เห็ดนี่ บ่ได้ไปหานานแล้ว ตั้งแต่มาเฮ็ดงานก็บ่ได้ค่อยได้ไปจ้ะ เพราะว่าเวลากลับบ่ได้กลับช่วงนี้เนาะ กลับเทศกาล โอ้โห นี่เห็ดปวก ผู้ใดเข้ามาแล้วก็ขอบคุณหลายๆเด้อครับ ที่กดไลค์กดแชร์ กดติดตามให้กำลังใจเฮาสองคนเนาะ หนุ่มสาวอินดี้ ก็ขอบคุณหลายๆ กำลังใจดีๆครับพี่น้อง ถ้าบ่ได้พี่ได้น้องซอยกันก็บ่ให้คำแนะนำหรือว่าจั่งใดก็ โอ้ย ก็ไปบ่เป็นกันครับพี่น้อง พ่อแม่พี่น้องได้ให้คำแนะนำเนาะ ได้พี่ป้าน้าอา ก็ไอ้อันนั้นเพิ่นก็แนะนำมาดี ไอ้คิดจะกิน กินกับสาวสุรินทร์ เพิ่นแนะนำดีแม่นบ่ ขอบคุณหลายๆเด้อจ้ะ ทุกๆกำลังใจ ทุกๆช่องเด้อจ้ะ ที่เข้ามาเยี่ยมเยียนหนุ่มสาวอินดี้เด้อจ้ะ ขอบคุณหลายๆเด้อจ้ะ คักเข้าไป แซ่บๆหลายพี่น้องเอ้ย มื้อนี้ ใส่นะ เปิ้นบอกเห็ดละโงกนะ ทานบักใหญ่พี่น้องเอ้ย กินมันก็ยังแซ่บเห็ดละโงก หวานจะจ้อยอยู่ นี่เด้ ตีนมัน แซ่บๆ แซ่บหลาย แล้วไอติมแล้ว เห็ดดินกับเห็ดดินบางอันมันจะเป็นหืนๆเนาะ อันนี้มันเห็ดไอ้เห็ดข่าจ้ะนี่ เห็ดข่ามันจะมีรสชาติหืนๆจักหน่อย แต่แล้วแต่คนมักเนาะ นี่กินได้นะ แล้วแต่คนมัก แต่เห็ดเผิ้งนี่พี่น้องเอ้ย เอาครับผม ก็สิได้ลาพี่ลาน้องแล้วเนาะ ได้เวลาแล้ว เพราะมันเบิดถาดแล้วพี่น้อง กินเบิดถาดแล้ว เบิดหลายแล้ว อิ่ม คูณจานพี่น้อง แน่นท้องแล้ว ข้าวเบิดติ๊บอีหลีครับ บ่ได้ว่าตั๋วดอกพี่น้องเอ้ย คุณนะ เกือบเบิดติ๊บแล้ว แซ่บมากค่ะเมนูวันนี้ ก็ผู้ใดเข้ามาแล้ว หรือว่าเข้ามาอย่าลืมกดไลค์กดแชร์ ไอ้ช่องหนุ่มสาวอินดี้เด้อครับผม ก็ให้กำลังใจกับเฮาสองคนแน่ จ้า นะครับผม ก็มื้อนี้ก็เฮาสองคนกันเลยเนาะ ลาครับ ขอลาพี่ลาน้องก่อนเด้อจ้ะ เอาไว้เจอกันใหม่คลิปหน้าค่ะ ครับผม สวัสดีครับ สวัสดีค่ะ